హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లోకు టెక్కడ్డా. నేను మీ లోకనాథం. ఈరోజు టాపిక్ ఏంటంటే, మనం ఐఆర్సీటీసీలో టికెట్ బుక్ చేసుకున్నప్పుడు అదర్ ప్రిఫరెన్స్లు అని చెప్పి కొన్ని ఆప్షన్స్ అయితే మనకు వస్తాయి. ఆటో అప్గ్రేడేషన్ కానీ, ట్రావెల్ ఇన్సూరెన్స్ కానీ, లేకపోతే బుక్ ఓన్లీ కన్ఫర్మ్ టికెట్స్ అని, లేకపోతే రిజర్వేషన్ చాయిస్ అని, రిజర్వేషన్ కోచెస్ అని చెప్పి ఇవన్నీ ఉంటాయి. వీటి గురించి కంప్లీట్ డీటెయిల్గా తెలుసుకుందాం ఒక్కొక్క దాని గురించి. మీరు కనుక మొదటిసారి మన ఛానల్ విచ్ చేసి వీడియో చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి మన ఛానల్ని. ఇలాంటి మంచి కంటెంట్ మీకోసం తెలుగులో తీసుకురావడం జరుగుతుంది. ఇంకా సోది లేకుండా వీడియోలోకి వెళ్ళిపోదాం. ఫ్రెండ్స్, మనం ఐఆర్సీటీసీలో టికెట్ బుక్ చేసే టైంలో మనకి అదర్ ప్రిఫరెన్స్ అని ఈ విధంగా మనకు ఒక లిస్ట్ అయితే ఉంటుంది. ఇక్కడ చూడొచ్చు. ఈ లిస్ట్లో మనకి ఫస్ట్ ఆప్షన్ వచ్చి చూడండి, కన్సిడర్ ఆటో అప్గ్రేడేషన్ అయితే ఉంది. మనం దీన్ని టిక్ చేసుకొని టికెట్ బుక్ చేసుకున్నాం అనుకోండి. మీరు ఒకవేళ స్లీపర్ క్లాస్లో టికెట్ బుక్ చేసుకున్నప్పుడు ఒకవేళ థర్డ్ ఏసీ కానీ సెకండ్ ఏసీలు కానీ సీట్స్ అవైలబిలిటీ ఉంటే మీకు ఈ స్లీపర్ నుండి థర్డ్ ఏసీ కానీ సెకండ్ ఏసీ కానీ అప్గ్రేడేషన్ చేస్తారు వితౌట్ ఎనీ ఛార్జెస్. మీకు ఎక్స్ట్రా ఛార్జెస్ ఏం తీసుకోకుండానే మీకు స్లీపర్ నుండి సెకండ్ ఏసీ కానీ థర్డ్ ఏసీ కానీ అప్గ్రేడ్ చేస్తారు. సో మీరు టికెట్ని ఎప్పుడైనా బుక్ చేసుకున్నప్పుడు ఈ ఆప్షన్ అయితే ఖచ్చితంగా ఎనేబుల్ చేసుకోండి. ఒకవేళ మీకు ఈ స్లీపర్లో ఎక్కువ వెయిటింగ్ లిస్ట్ వచ్చిన తర్వాత మీకు సెకండ్ ఏసీ కానీ థర్డ్ ఏసీలు కానీ వేకెన్సీ ఉన్నప్పుడు ఖచ్చితంగా మీకు అప్గ్రేడేషన్ అయ్యి ఎక్స్ట్రా ఏం ఛార్జెస్ లేకుండానే మీకు ఏసీ క్లాస్లో మీకు టికెట్ అయితే కన్ఫర్మ్ చేస్తారు. సో ఇది చాలా ఇంపార్టెంట్ ప్రిఫరెన్స్ కాబట్టి దీన్ని ఖచ్చితంగా మీరు టికెట్ బుక్ చేసుకునే టైంలో ఖచ్చితంగా దీన్ని ఎనేబుల్ అయితే చేసుకోండి. నెక్స్ట్ ప్రిఫరెన్స్ చూడండి, బుక్ ఓన్లీ ఇఫ్ కన్ఫర్మ్ బెర్త్స్ ఆర్ అలాటెడ్. అంటే కన్ఫామ్గా అవైలబుల్ బెర్త్స్ ఉంటేనే టికెట్ బుక్ కావాలని చెప్పి ఇది మనం టిక్ చేసుకుంటే ఆ విధంగా అయితే బుక్ అవుతాయి. ఇది ఎక్కడ యూజ్ అవుతుందంటే మీరు తత్కాల్ చేసే టైంలో ఇది చాలా యూజ్ అవుతుంది. ఎందుకంటే తత్కాల్ చేసే టైంలో చాలా ఫాస్ట్గా టికెట్స్ అయితే బుక్ అవుతుంటాయి. కాబట్టి మీరు వెయిటింగ్ లిస్ట్లో వచ్చిన తర్వాత మీ టికెట్ బుక్ అయ్యిందనుకోండి, అది వెయిటింగ్ లిస్ట్లో ఉండిపోతే మీకు మనీ అనేది వేస్ట్ అవుతుంది. ఎందుకంటే క్యాన్సిలేషన్ ఛార్జెస్ కూడా తీసుకుంటారు కాబట్టి అక్కడ క్యాన్సిలేషన్ ఛార్జెస్, కన్వెన్స్ ఫీజెస్ ఇవన్నీ తీసుకుంటారు కాబట్టి ఇదంతా వేస్ట్ అవుతుంది. అది టిక్ మార్క్ పెట్టుకున్నారనుకోండి, ఈ టిక్ మార్క్ పెట్టుకొని మీరు టికెట్ బుక్ చేసుకుంటే మీకు కన్ఫర్మ్ టికెట్స్ ఉంటేనే మీకు టికెట్ అనేది బుక్ అవుతుంది. లేకపోతే మనకి మెసేజ్ వస్తుంది ఇంకా ప్రిఫరెన్స్ తీసుకోవాలా లేదని చెప్పి. అక్కడ తీసుకుంటే మళ్ళీ వెయిటింగ్ లిస్ట్లో బుక్ అవుతుంది, లేకపోతే డైరెక్ట్గా బుక్ అవ్వకుండా మీ అమౌంట్ కూడా కట్ అవ్వకుండా ఉంటుంది. సో ఈ ప్రిఫరెన్స్ అయితే ఎంచుకోండి. మీరు తత్కాల్ చేస్తుంటే ఈ ఖచ్చితంగా ఈ ఆప్షన్ అయితే ఎనేబుల్ చేసుకోండి. ఒకవేళ వెయిటింగ్ లిస్ట్లో మీకు టికెట్ వద్దనుకుంటే ఖచ్చితంగా దీన్ని చెక్ బాక్స్లో చెక్ చేసుకొని మీరు టికెట్ బుక్ చేసుకుంటే ఓన్లీ కన్ఫర్మ్ టికెట్స్ ఉంటేనే మీకు టికెట్ అనేది బుక్ అవుతుంది. నెక్స్ట్ ప్రిఫరెన్స్ చూడండి, ఇక్కడ రిజర్వేషన్ చాయిస్ అని ఉంది. రిజర్వేషన్ చాయిస్ అంటే ఏంటంటే మీకు ఒకవేళ ఒకే కోచ్లో మీరు 2-3 టికెట్లు చేస్తున్నారనుకోండి, ఒక 6 మందికి ఒక టికెట్లో 6 మందికి ఒక టికెట్లో చేస్తున్నారనుకోండి, అంటే 2 టికెట్లు ఒకటే కోచ్లో రావాలనుకుంటే ఇక్కడ ఈ రిజర్వేషన్ చాయిస్ని అయితే ఎనేబుల్ చేసుకోవాల్సి ఉంటుంది. ఇక్కడ రిజర్వేషన్ చాయిస్ ఎనేబుల్ చేసి ఇక్కడ ప్రిఫరెన్స్ కోచ్ నెంబర్ ఉంది కదా, ఫస్ట్ టికెట్ బుక్ చేసిన తర్వాత ఏ కోచ్లో అయితే మీకు టికెట్స్ వచ్చాయో సేమ్ అదే కోచ్లో మళ్ళీ సెకండ్ టికెట్ కూడా కావాలనుకుంటే ఆ కోచ్ నెంబర్ ఇక్కడ వేయాల్సి ఉంటుంది. ఒకవేళ S2 వచ్చిందనుకోండి, S2 అని చెప్పి ఇక్కడ వేసారనుకోండి, సేమ్ S2లోనే మీకు టికెట్స్ అయితే బుక్ చేస్తారు. అయితే ఈ ప్రిఫరెన్స్ అనేది ఎప్పుడు వస్తుందంటే మీకు ఇక్కడ చూడండి, దిస్ చాయిస్ ఈజ్ అప్లికబుల్ ఓన్లీ వెన్ నెంబర్ ఆఫ్ టికెట్స్ ఆర్ బెర్త్స్ ఆర్ అవైలబుల్ ఇన్ ద ట్రైన్. అంటే మీకు టికెట్లు ఖచ్చితంగా అవైలబుల్ ఉంటేనే ఈ చాయిస్ అయితే ఎనేబుల్ అవుతుంది, లేకపోతే ఇది పనిచేయదు. అంటే వెయిటింగ్ లిస్ట్లో కానీ ఇంకా ఆర్ఏసీలో కానీ ఉంటే మాత్రం ఈ చాయిస్ అయితే మనకి ఇవ్వడానికి లేదు. ఓన్లీ అవైలబుల్ టికెట్స్ ఉంటేనే ఈ చాయిస్ అయితే మనకి ఎనేబుల్ చేసుకోవచ్చు. నెక్స్ట్ ప్రిఫరెన్స్ చూడండి, ట్రావెల్ ఇన్సూరెన్స్. ఈ ట్రావెల్ ఇన్సూరెన్స్ కూడా ఖచ్చితంగా ఎనేబుల్ చేసుకోండి. ఎందుకంటే మీరు ట్రావెల్ చేస్తున్నప్పుడు మీకు ఏదైనా జరిగిందనుకోండి, లేకపోతే ఏ ట్రైన్కి ఏదైనా ఒక సంఘటన జరిగిన తర్వాత దానికి ఇన్సూరెన్స్ అయితే మీకు పే చేస్తారు. అంటే మీకు ఒక చనిపోయినట్లయితే ఒక 10 lakhs అయితే పే చేస్తారు. అలాగే పర్మనెంట్ డిజబిలిటీ వచ్చినా మీకు కొంత అమౌంట్ అయితే ఉంటుంది. నేను ఇక్కడ డిస్ప్లే చేస్తున్నాను చూడండి, ఈ విధంగా మీకు పే చేస్తూ ఉంటారు. కాబట్టి దీన్ని కూడా ఖచ్చితంగా ఎనేబుల్ చేసుకోండి. ఇక్కడ ఏం లేదు, జస్ట్ 35 పైసా అయితే ఉంటుంది పర్ పర్సన్. అంటే మీరు చాలా తక్కువ ప్రీమియం అయితే ఇక్కడ పే చేస్తారు. మీరు ట్రావెల్ చేసే టైంలో మీకు ఏం జరిగినా ఈ ఇన్సూరెన్స్ అయితే మీకు వర్తిస్తుంది. అంటే ట్రైన్ స్టార్ట్ అయిన టైం నుండి మీరు వెళ్ళవలసిన డెస్టినేషన్ వరకు అయితే ఉంటుంది. ట్రావెల్ ఇన్సూరెన్స్ అయితే మీకు ఉంటుంది. కాబట్టి దీన్ని కూడా ఖచ్చితంగా ఎనేబుల్ చేసుకొని మీరు టికెట్ని అయితే బుక్ చేసుకోండి. ఇది డిఫాల్ట్గా ఎస్ అని ఉంటుంది. ఒకవేళ నో పెడితేనే నో వస్తుంది, లేకపోతే ఎస్లోనే ఉంటుంది.
సో ఖచ్చితంగా ఎనేబుల్ చేసే ఉంటుంది కాబట్టి ప్రాబ్లం లేదు. డైరెక్ట్గా మీరు టికెట్ అయితే బుక్ చేసుకోండి. సో మీరు టికెట్ బుక్ చేసుకున్నప్పుడు ఈ ఆప్షన్స్ అన్ని ఖచ్చితంగా మీరు ఎనేబుల్ చేసుకొని టికెట్ బుక్ చేసుకుంటే మీకు ప్రయోజనం అయితే ఉంటుంది. ఈ వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి. మీ ఫ్రెండ్స్తో అందరికీ ఈ విషయాన్ని అయితే షేర్ చేసుకోండి. ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేయకుండా చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని కంటెంట్ మీకోసం తెలుగులో తీసుకురావడం జరుగుతుంది. మరో మంచి వీడియోలో కలుసుకుందాం. అంతవరకు సెలవు. జై హింద్.